ปู๋จาแผ่นเตียนธรรมจักร แผ่นเตียนธรรมจักรเปิ้นทำมาศรัทธา ขนาดเส้นผ่าศูนย์กลางประมาณ 10 เซน เพื่อจะหื้อศรัทธาได้ปู๋จาเขียนจื้อเสียงเรียงนามติดตังหลังหั้น โอ้ อี่แม่ไปบ่ได้ ต้านส่งมาหื้ออี่แม่จิม โอ้ ถ้าส่งไปก้าส่งเสี้ยงหลายตังค์ เอาอย่างอี้ง่ายๆ ศรัทธา เบอร์โทรของอาตมาภาพเป๋นเบอร์ไลน์ เป๋นเบอร์ไลน์ไปตวยนะ 0808844173 0808844173 นั้น ศรัทธาญาติโยมสามารถสมัครไลน์เป๋นเปื้อนอาตมาในไลน์ก็ได้ ส่งหื้อลูกหลานเขาสมัครหื้อก็ได้ ส่งหลักฐานก๋านโอนมา แล้วก็จื้อของอี่แม่จื้ออะหยัง จื้อวันเดือนปี๋เกิด มีกี่คน สมมุติว่าเอาสักห้าอันอี้เนาะ คนจื้อนี้ นายนั้น นายนั้นเกิดวันตี้เต้าหยัง เนี่ย วันตี้เต้าใด แล้วก็แนบส่งมากับหลักฐานก๋านโอนปัจจัยนั้น อาตมาภาพก็จะเอาหลักฐานนั้นน่ะส่งไปหื้อกับตางโรงเรียน หื้อเขาได้เอาไปเขียน เอาไปเขียนติดตี้อันตังหลัง ตังหลังแผ่นธรรมจักร แผ่นเตียนธรรมจักรตี้เปิ้นจะเอาไปหล่อนะ ศรัทธาญาติโยม แล้วก็วันเถิงวันตี้หล่อนั้นก็จะเอาเตียนตี้มีจื้ออี่ป้ออี่แม่วันเดือนปี๋เกิดเนี่ย เอาไปร่วมหลอม หลอมเพื่อจะหล่อเป๋นเตียนจ๋ำนำพรรษาจ๋ำนวนเก้าเล่ม ตั้งใจ๋หล่อเก้าเล่มศรัทธา เพื่อจะเอาไปทอดถวายตี้วัดพระบาทอุดมน้ำบ่อสว่าง ในวันตี้ 13 13 สิงหา เข้าพรรษาแล้วศรัทธา ประมาณ 1 อาทิตย์ 13 สิงหา ก็จะเอาไปทอดถวายตี้พระบาทอุดมน้ำบ่อสว่าง เฮาหล่อกั๋นวันตี้ 15 กรกฎา 15 กรกฎาหล่อกั๋น วันตี้ 13 สิงหา ก็ห่างกั๋นไปประมาณเกือบจะ 20 กว่าวัน ก็จะเอาไปทอดถวายตี้วัดพระบาทอุดมน้ำบ่อสว่าง เมืองฝางปู๊นศรัทธาญาติโยม อันนี้ก็เป๋นกิจกรรมตี้ครูบาอาจ๋ารย์เปิ้นก๋ำหนดมาแล้วเนาะ ทีแรกอาตมาก็เป๋นกังวลว่า โอ้ อาจ๋ารย์ ครูบาอาจ๋ารย์เปิ้นส่งไปอบรมพระวิปัสสนาจ๋ารย์ตี้วัดพระธาตุศรีจอมตองวรวิหารเนาะ ก็กั๋วว่า โอ้ อันคงบ่มีเวลาทำหน้าตี้ประสานงาน อันอู้จ๋ากับศรัทธาญาติโยมในรายก๋านของ 106.50 ตี้ลำปาง เจียงใหม่นี่บ่ปอห่วงเต้าใด เนื่องจากว่าครูบาอาจ๋ารย์ เป๋นพื้นตี้ตี้ครูบาอาจ๋ารย์หลายรูปหลายองค์เปิ้นจัดรายก๋าน เปิ้นจ้วยกั๋นดูแลเรื่องนี้อยู่ เปิ้นจ้วยกั๋นประชาสัมพันธ์อยู่ แต่ตี้ลำปางนั้น ครูบาอาจ๋ารย์ต้านอื่นๆ ก็บ่ค่อยถนัดในเรื่องประชาสัมพันธ์เรื่องหมู่นี้สักเต้าใดศรัทธา อาตมาก็เป๋นกังวลว่า โอ้ อันจะมอบภาระธุระนี้หื้อใผดี ถ้าอาตมาต้องอบรม 45 วันตี้พระธาตุศรีจอมตอง และถ้าอบรม 45 วันตั้งแต่วันตี้ 7 ไปเนี่ย วันตี้ 15 ซ้ำบ่ได้มาร่วมกิจกรรมหล่อเตียนตวยเปิ้นเอีย เจ้าภาพบ่อยู่ คนในพื้นตี้บ่อยู่ ก็ โอ้ ถ้ามีปัญหาเปิ้นจะติดต่อประสานงานกับตี้ใผเนาะ ถ้าไปปฏิบัติธรรมนี่มันต้องปิดหมดอะศรัทธา โทรศัพท์บ่หื้อได้ใจ๊เลย ติดต่อประสานงานกับใผบ่ได้ เปิ้นติดต่อเฮาก็บ่ได้ เฮาติดต่อเปิ้นก็บ่ได้ ก็กังวลอยู่ในใจ๋ลึกๆ อยู่ แต่ก็เจื้อฟังครูบาอาจ๋ารย์ เปิ้นบอกไปอบรมก็จะไป เปิ้นบอกหื้อไปส่งอันเอกสารไปสมัครเหีย วันตี้ 3 ตี้ 4 วันตี้ 4 ตะวาอาตมาก็ไปสมัครเนาะ กับต้านอาจ๋ารย์วันใหม่ เตรียมเอกสารเตรียมหยังไปเรียบร้อย ไปเถิงสำนักงานตี้เปิ้นฮับสมัคร เปิ้นก็ถามตรวจสอบเอกสาร ปรากฏว่าเอกสารของอาตมาบ่ครบ ก็คือนักธรรมเอกสอบได้เมื่อปี๋ 28 เนี่ย เอกสารมันมี ก็ถามเปิ้นว่า เอาหื้อตี้หลังได้ก่อ เปิ้นว่าบ่ได้ แล้วก็พรรษายังบ่เถิง 5 บริบูรณ์ จะเถิงแต๊ก็คือตั้งปี๋หน้าปู๊นน่ะศรัทธา 5 พรรษาได้ปี๋หน้า เปิ้นก็เลยว่า อันนี้ก็ปี๋นี้บ่ได้เตื้อ ปี๋นี้เนื่องจากว่าตี้พักก็เต๋มแล้วต๋อนนี้ ตี้พักก็เต๋มแล้ว ปี๋นี้พระมหาเถระมา พระมหาเถระอายุ 30-40 พรรษานี่เปิ้นมาอบรมกั๋นเยอะ เปิ้นต๋อนนี้ก็ถือว่าเต๋มแล้วอี้เตื้อนะ ฉะนั้นเปิ้นก็เลยบอกว่าปี๋หน้านี่หื้อมาเจ๊าๆ หน่อย พฤษภานี่เปิ้นเปิดแล้ว พฤษภาเปิด เมษา พฤษภา ฟังข่าว ถ้าเปิ้นเปิดฮับสมัครเมื่อใดก็ขอหีบส่งเอกสารก็แล้วกั๋นอี้นะ ก็เลยสรุปว่าปี๋นี้ปลอดภัยอยู่ ศรัทธาญาติโยม ปี๋นี้ยังมีความสะดวกตี้จะจ้วยงานครูบาอาจ๋ารย์ได้เต๋มตี้ สนองงานครูบาอาจ๋ารย์ได้เต๋มตี้ในกิจกรรมครั้งนี้ ก็คือก๋านทำหน้าตี้เป๋นคนดูแลเรื่องเตียน เตียนธรรมจักร แผ่นเตียนธรรมจักรตี้จะหื้อศรัทธาญาติโยมได้ปู๋จานั้นก็คงจะมีโอกาสเนาะ โดยเฉพาะตี้ลำปางเนี่ย เป๋นพื้นตี้ตี้ศรัทธาญาติโยมเปิ้นใค่ได้เตียนไปเขียนคนเดียวอี้หว่า ก็เลยว่าจะอันเอาไปไว้ตี้บ้านของคนตี้เปิ้นเป๋นสะพานบุญหื้อคนตี้เปิ้นจะมานั่นนะ เอาไปเป๋นสะพานบุญหื้อก็เอาไปวาง เอาไปไว้ตี้เปิ้น แต่ขอหื้ออันตังสะพานบุญตี้ทำหน้าตี้ตรงนี้นะ ส่งจื้อมา ส่งจื้อมาแล้วจ๋ำนวนมาหื้อชัดเจน ก็จะได้จัดไปลงหื้อต๋ามจ๋ำนวนตี้เปิ้นส่งมา แต่ก็คงจะเอาไปลงในช่วงป๋ายๆ เดือนปู้นละศรัทธา ในช่วงนี้นี่ก็ขอเอารายจื้อไว้ก่อน บ่เอาเป๋นเตียนไปส่งจ้ะ เพราะว่าถ้าเอาไปส่งแล้วมันบ่กุ้มบ่ปอ เอามาส่งหื้อแม่แหม 10 อันแผ่นเลาะเอี้ย มันจะเสียเวลาเนาะ ก็เลยกึ๊ดว่า ก้อยไปส่งหื้อเปิ้นต๋อนปู้นน่ะ ประมาณป๋ายๆ เดือนนี้ ป๋ายๆ เดือนนี้ก็จะลงพื้นตี้เอาไปส่งหื้อเปิ้นต๋ามตี้เปิ้นขอมา ในพื้นตี้ของจังหวัดลำปางนะ แต่ว่าต่างจังหวัดนี่ เฮาเอากั๋นอย่างอี้ดีกว่า ส่งรายจื้อมา อาตมาภาพจะเป๋นภาระธุระ ส่งไปหื้อละอ่อนเขียนไว้หื้อ หรือว่าถ้าอาตมามีเวลาก็จะเขียนแล้วก็แพ็คไว้เป๋นอย่างเป๋นอย่าง โยมแม่จื้อนี้ สมมุติว่าโยมแม่จันเรือนใสสั่งห้าอัน หื้อลูกหื้ออี่แม่นึ่งอัน หื้อลูกหื้อหลานสี่อันเนี่ย ส่งรายจื้อมา อาตมาก็จะเขียนต๋ามนั้น แล้วก็จะแพ็คไว้ เขียนจื้อโยมแม่ไว้ โยมแม่จันเรือนใสพร้อมกับลูกหลาน ก็เอาใส่ถุงไว้เลย เลขตี้เต้าใด เลขตี้ 1 เนี่ย โยมแม่จันเรือนใส เลขตี้ 2 แม่นั้นแม่นี้ เวลาเปิ้นมาในงานวันตี้ 15 นั้นจะได้บ่สับสน ผ่อในทะเบียนเลย โยมแม่จันเรือนใสเลขตี้เต้าใด ผ่อ เลขตี้ 1 มีกี่อัน เฮาก็หยิบอันนั้นหื้อเปิ้น เปื้อเปิ้นจะได้ไปหล่อเอี้ย ยกตั๋วอย่างหื้อศรัทธาญาติโยมฟัง แบบนี้จะง่าย ศรัทธาบ่จ๋ำเป๋นต้องหอบหิ้ว เอาอันแผ่นเตียนธรรมจักรนี่ไปๆ มาๆ มันได้บุญเหมือนกั๋นนะ ได้บุญ บุญจะต้องทำหื้อมันสะดวกสบาย บ่ต้องเป๋นภาระหื้อใผนักหนา ถ้าส่งไปหื้อกั๋น ก็ถ้าเอาไปส่งนี่ไหนจะก้าน้ำมันรถ ไหนจะก้าส่ง ศรัทธา เถิงวันนั้นมาปุ๊บ โอ้ อี่แม่ไปบ่ได้มาฮับ จิมมี่ โอ้ ต๋ายอ่องพอดีอะเนาะ เตียนแผ่นละ 20 เอี้ย ส่งกั๋นไปส่งกั๋นมา เดินทางไปเดินทางมาเนี่ย โอ้ บ่ได้หยังสักอย่าง ขาดทุนเสียจ้อยเอี้ยเนาะ ก็ทำความเข้าใจ๋กับอี่ป้ออี่แม่ตี้อยู่ต่างจังหวัดเนี่ย เฮาเข้าใจ๋กั๋นอย่างอี้เอา ถ้าจะหื้อโอนปัจจัยนี้จะหื้อโอนเข้าตี้อันบัญชีก๋องทุนพัฒนาโรงเรียนขนาดเล็ก ส่วนจื้อแล้วก็หลักฐานเนี่ย โอนหื้ออาตมาก็ได้ จื้อและหลักฐานนี่แจ้งมาตี้อาตมา เลขตี้อันไลน์เนาะ ไลน์ของอาตมา ไลน์ของอาตมา หรือเฟซบุ๊กของอาตมา ศรัทธาสามารถติดต่อมาได้ แต่ติดต่อตางไลน์ ถ้าเป๋นเอกสารหลักฐานหมู่นี้มันจะง่ายดี ถ้าตางเฟซบุ๊ก แต่ศรัทธามีเฟซบุ๊กเนาะ ของอาตมานี่นะ ไลน์ก็คืออันรหัสของไลน์นี่มีสองอันตวยกั๋น เอาอันตี้ง่ายๆ ก็คือ 080 เนี่ย ศรัทธา 0808844173 เนี่ย ถ้าเฮาเข้าไปตี้ไลน์หั้นเนี่ย เปิ้นจะมีว่าค้นหาไลน์ตางโทรศัพท์เนี่ย เอาเลขโทรศัพท์ตั๋วเนี้ยไปค้นหา มันก็จะมีจื้ออาตมาขึ้นมา ถ้าขึ้นมาปุ๊บก็สมัครเป๋นเพื่อนกั๋น ก็ส่งหลักฐานไปหื้อ อย่างเอี้ย ศรัทธา มันจะง่าย บ่ต้องไปส่งเป๋นจดหมาย บ่ต้องไปฝากใผมาเลย หื้อหลาน หื้อลูกหลานถ่ายรูปมา ส่งมาเลย เขียนไว้ เขียนว่าจื้อนั้นจื้อนี้ เกิดวันตี้นั้นตี้นี้ อยู่ตี้ไหน ส่งหลักฐานอย่างอี้มาก็จบละ ตางเพจก็จะเอามาเขียนทำมันรายละเอียดหื้อกับศรัทธาญาติโยม จัดไว้เป๋นชุด เป๋นชุด เป๋นชุด ถ้าศรัทธาญาติโยมมาเถิงวัน มาวันนั้นได้ก็เอามอบหื้อศรัทธาญาติโยมต๋ามตี้ได้จดจื้อไว้นั้น แต่ถ้าศรัทธาญาติโยมมาก็เป๋นตั๋วแทนศรัทธาญาติโยมเอานำไปหล่อ กับเตียนพรรษาเก้าเล่มนั้น เป๋นทำหน้าตี้หื้อศรัทธาญาติโยมอี้เต๊อะนะเนาะ บ่ต้องห่วง นี่ก็ขอแจ้งหื้อกับอี่ป้ออี่แม่ได้ฮับทราบ ทุนปัจจัยตี้ได้นั้น เปิ้นเอามาจ้วยโรงเรียนส่วนนึ่ง และอีกส่วนนึ่งเนาะ นี่ในสปอตโฆษณาก็บอกว่า จ้วยสถานีวิทยุวิทยาลัยสงฆ์ สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ศรัทธาญาติโยม เป๋นสถานีวิทยุเหมือนกับสถานีทั่วๆ ไป คือเฮาบ่มีสปอต เฮาบ่มีโฆษณา สินค้าอะหยัง บ่มีรายได้จากก๋าน ตั้งสถานี มีแต่รายจ่ายอย่างเดียว ก้าน้ำ ก้าไฟ ก้าอินเทอร์เน็ต แต่ละเดือนนี่4-5,000 เฮาบ่มี เป๋นสถานีตี้บ่มีรายได้ เพราะฉะนั้น ก้าน้ำก้าไฟตี้จะได้ รายได้ตี้จะมีขึ้นได้ก็คือจากก๋ำลังศรัทธาของศรัทธาญาติโยมตังหลาย ตี้ได้ฮอม ได้ฮ่าย ได้ฮอมปัจจัยมา ตี้ผ่านมาตี้อยู่ได้ก็ย้อนครูบาอาจ๋ารย์และศรัทธาญาติโยมได้จ้วยกั๋น ฮอมกั๋นคนละร้อยละปัน คนละ 10 ละ 20 ร้อยปัน ก็ก๋ายเป๋นเงิน บ่าเดี่ยวนี้มีเงินในก๋องทุนในบัญชีนี้ ประมาณ20,000-30,000ละ ซึ่งก็จะใจ๊ได้ไปประมาณ2-3 เดือนน่ะ 20,000-30,000 นี่นะ แต่เฮาใจ๊ก๋าน ใจ๊ธุรกิจของ งานของเฮา สถานีของเฮาจะอยู่ไปเป๋น แหมหลายปี๋ จ๋ำเป๋นตี้จะต้องเตรียมเรื่องนี้เอาไว้ จะมีสตางค์เข้าสู่ก๋องทุนนี้ได้ ก็จากกิจกรรมเนี่ยตี้เฮาจัดกั๋นเนี่ย ศรัทธาอี่ป้ออี่แม่ตังหลาย ฮอมกั๋นคนละเล็กละน้อยมา ก็จะแบ่งส่วนนึ่งไปจ้วยโรงเรียน แบ่งส่วนนึ่งมาจ้วยสถานีวิทยุวิทยาลัยสงฆ์นครลำปางต๋ามสัดส่วนตี้เหมาะสม ซึ่งก็เป๋น นึ่งเพื่อวัตถุประสงค์ข้อตี้นึ่ง เพื่อจะอนุรักษ์ฮักษาวัฒนธรรมก๋านหล่อเตียนพรรษา ซึ่งเป๋นวัฒนธรรมตี้ดีงาม ประก๋านตี้สอง เพื่อจะจ้วยเหลือโรงเรียนขนาดเล็กเป๋นก๋องทุนก๋องบุญ จ้างครูจ้วยสอน อย่างตี้สามก็เพื่อจะเป๋น ก๋านจ้วยเหลือสถานีวิทยุวิทยาลัยสงฆ์นครลำปางเนาะ อันนี้ก็ขอแจ้งหื้อศรัทธาญาติโยมทำความเข้าใจ๋กั๋นแบบนี้ เพื่อจะได้แจ่มแจ้งว่า อ๋อ อย่างอี้นี่กา เปิ้นทำอย่างอี้เพื่อประโยชน์ของสิ่งนี้สิ่งนี้ นี่นะ ศรัทธาญาติโยม ถ้ามีอะหยังก็ถามได้ สอบถามมาได้นะ เบอร์โทรของอาตมาก็เบอร์ 0808844173 นั่นนะ นะ ศรัทธาญาติโยมตี้มีเบอร์อยู่แล้วก็สบายใจ๋ คนตี้บ่มีก็จดไว้เหีย เบอร์ของอาตมาเนาะ อาตมาก็จะทำหน้าตี้เป๋นผู้ประสานงาน เป๋นผู้ดูแลความเรียบร้อยในเรื่องนี้ แตนครูบาอาจ๋ารย์ เพื่อจะ ประสานงานกับศรัทธาญาติโยมตังหลายเนาะ ในช่วงนี้นะ ศรัทธาญาติโยมขอพักเสียงสักกำก่อนเนาะ อยากจะดื่มน้ำอุ่นๆ สักกำ เสียงมันแห้ง ดอกบัวดอกหนึ่ง ตรึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็น เรียบร้อยละเนาะ อู้เมินๆ นี่คอมันแห้ง ญาติโยมตังหลายเนาะ เอาละ อี่ป้ออี่แม่ตังหลาย ได้อู้จ๋าไปเรื่องของก๋านหล่อเตียนเนาะ ก็คงพอเข้าใจ๋กั๋น แต่ถ้ายังบ่เข้าใจ๋เตื้อ จ๋ำวันเวลาได้ บ่ได้เตื้อ บ่เป๋นหยังนะ เพราะมีเวลาแหมเดือนป๋าย ศรัทธาญาติโยมฟังไปฟังไป สปอตโฆษณาก็ดี ตี้ครูบาอาจ๋ารย์แต่ละรูปแต่ละองค์เปิ้นเข้ารายก๋านก็ได้อู้จ๋ากั๋นไว้แล้ว ก็ฝากเรื่องนี้ประชาสัมพันธ์กั๋นตวย บอกบุญกั๋นตวย ก็ขอเจริญปอนนะ อี่ป้ออี่แม่ตี้สามารถเดินทางมาร่วมกั๋นได้ ก็หวังว่าจะได้ปบได้ปะกั๋นตี้วัดตุงโป่ง ตี้โรงเรียนบ้านตุงโป่ง มาหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ อี่ป้ออี่แม่ตังหลาย ธรรมดานั้น พืชพันธุ์ธัญญาหาร ต้นไม้ต้นตอกต่างๆ ตี้เฮาหันเนี่ย ต้นไม้บางต้นหื้อร่มหื้อเงาอย่างเดียว บ่มีดอกบ่มีผล ก็คนตังหลายก็เอามาปลูกไว้เปื้อเป๋นร่มเป๋นเงา สวยงาม ได้เย็นสบาย บางต้นนั้นนอกจากเป๋นร่มเป๋นเงาแล้วก็ยังมีดอกมีผลหื้อได้ชื่นชม หื้อได้เอามาเป๋นก้าเป๋นราคาเนาะ ศรัทธาญาติโยม อย่างเปิ้นปลูกผลไม้ไว้ในเฮือกในสวนในบ้านในจองนั้น โอ้ บางพ่องได้เป๋นเศรษฐกิจของครอบครัวเลย ทีแรกเป๋นงานอดิเรก เอาไปเอามา โอ้ งานอดิเรกได้สตางค์นักกว่างานประจ๋ำ ทำหื้อศรัทธาญาติโยมได้มีอาชีพตี้ดี ไปบ่ปอก็มีฮ่มมีเงาหื้ออยู่บ้านเฮาอยู่ร่มเย็นเป๋นสุขนะ ศรัทธา อยู่ม่วนเย็นสบาย ถ้าเฮาปลูกต้นไม้มีร่มมีเงา ต้นไม้ตี้มีแต่ฮ่มก็ยังได้ฮับก๋านบำรุงดูแล ถ้าต้นไม้ตี้มีตึงฮ่มตึงเงา มีตึงดอกตึงผล หื้อเฮาได้เก็บได้กิ๋นนั้น ก็ยิ่งจะเป๋นสิ่งตี้ทำหื้อเกิดคุณค่าเนาะ เกิดคุณค่า ย่อมได้ฮับก๋านดูแล ต้นไม้ตี้มีดอกมีผลเนี่ย ย่อมได้ฮับก๋านดูแล ใส่ปุ๋ยพรวนดินยิ่งๆ ขึ้นไป เหมือนกับคนตี้ฮู้จักหื้อตาน ศรัทธาญาติโยม นอกจากจะได้จื้อว่าเป๋นคนมีประโยชน์แล้วเนาะ เป๋นร่มเป๋นเงาแล้ว ย่อมได้ฮับก๋านสรรเสริญเยินยอ ได้ฮับก๋านสนับสนุนดูแลจากคนตังหลายเพิ่มขึ้นเหมือนกั๋น เหมือนกับต้นไม้ตี้มีดอกมีผล มักจะมีก๋านดูแลเพิ่มขึ้น คนตี้หื้อตานเป๋นอย่างใด ศรัทธา ตานนั้นคือก๋านหื้อเนาะ ก๋านเสียสละของเฮา ร่างก๋ายก็ดี ทรัพย์สินก็ดี สิ่งของของเฮานั้น เพื่อประโยชน์แก่คนอื่นด้วยความเต็มใจ๋ ก๋านหื้อตานเป๋นพื้นฐานของคุณงามความดี เป๋นพื้นฐานของคนดีของมนุษยชาติตังหลาย และสิ่งตี้ขาดเสียบ่ได้ในก๋านจันลงสันติสุข ก๋านหื้อตานนี้คือสิ่งตี้เป๋นก๋านจันเริญสันติสุขนะ ศรัทธา ป้อแม่ถ้าบ่หื้อตานก็คือบ่เลี้ยงลูกเต้าเนี่ย เฮาเองก็คงจะต๋ายเหียตั้งแต่น้อยต๋อนตี้เกิด สามีภรรยาถ้าหาทรัพย์มาได้บ่แบ่งปันกั๋นใจ๊ มันก็อยู่ตวยกั๋นเยียะหยัง ศรัทธาญาติโยม อยู่ตวยกั๋นบ่ได้ บ้านแตกสาแหรกขาดไป ครูบาอาจ๋ารย์ เอา ถ้าได้เป๋นครูบาอาจ๋ารย์แล้ว เฒ่าแต่ฮับเงินเดือนบ่ดายอะ บ่หื้อตานโดยก๋านถ่ายทอดวิชาความฮู้หื้อแก่เฮา คนตังหลายก็จะมีความฮู้ ฮู้แต่อาจ๋ารย์คนเดียว ศรัทธา คนเฮาถ้าโขดแล้ว ถ้าบ่หื้ออภัยทานกั๋น โลกนี้ก็จะอยู่บ่ได้ เพราะฉะนั้นก๋านหื้อทานเนี่ยจึงเป๋นสิ่งจ๋ำเป๋น จึงเป๋นสิ่งตี้ทำหื้อโลกมีสันติสุข เพราะทานนั้นมีหลายอย่าง ทานทรัพย์สินเงินทอง ทานร่างก๋าย ทานบ่าตานแฮง แล้วก็คือตี้สำคัญตี้สุดคืออภัยทาน ศรัทธา อภัยทานก็คือบางเตื้อมีความโขดความเกลียดหยังกับกั๋น หรือว่าถูกทำร้าย ใส่ร้ายป้ายสี ถ้าเฮาฮู้จักว่า เออ อันหื้ออภัย หื้ออภัยแก่เขาเต๊อะ ก็จะทำหื้อโลกเฮามีสันติสุข ชีวิตของคนเฮาจะดำรงอยู่ได้ด้วยตานนะ ศรัทธา เฮาเติบโตมาก็เพราะตาน เฮามีความฮู้ในด้านต่างๆ ก็เพราะตานตี้ครูบาอาจ๋ารย์มีหื้อเฮา โลกนี้จะสันติสุขได้ก็เพราะตาน ก๋านหื้อตานจึงเป๋นสิ่งจ๋ำเป๋นและมีคุณประโยชน์อย่างใหญ่หลวงต่อมนุษยชาติตังหลาย ประเภทของตานมีอยู่สองอย่าง อามิสตานคือก๋านหื้อวัตถุสิ่งของเป๋นตาน ข้อตี้สองคือธรรมตาน หรือว่าวิทยาทาน คือก๋านหื้อความฮู้ วิทยาทานเป๋นความฮู้ตางโลก เจ้น หื้อศิลปะวิทยาก๋านต่างๆ เรียกว่าวิทยาทาน หื้ออาชีพนะ หื้ออาชีพ สอนเฮาเยียะนั้นเยียะนี้เป๋นเนี่ย ความฮู้ตางโลกเรียกว่าวิทยาทาน หากเป๋นความฮู้ตางธรรม เจ้น สอนหื้อละชั่วประพฤติดี ทำใจ๋หื้อผ่องใส อันนี้เปิ้นเรียกว่าธรรมทาน อยู่ในเรื่องของธรรมทาน วิทยาทานนี้ศรัทธา อีกอย่างนึ่งตี้เป๋นทานตี้ยิ่งใหญ่ ก็คืออภัยทาน คือก๋านสละอารมณ์โกรธหื้อเป๋นตาน หื้ออภัย บ่จองเวร สละอารมณ์โกรธพยาบาทหื้อขาดออกจากจิตใจ๋ของเฮา ก๋านหื้อธรรมะเป๋นทาน หรือว่า ถือว่าเป๋นก๋านหื้อตานตี้ได้บุญสูงสุด เพราะมีค่ากว่าก๋านหื้อตานตังปวง เพราะทำหื้อผู้ฮับมีปัญญา ฮู้เท่าทันโลก เท่าทันกิเลส สามารถนำไปใจ๊หื้อฮู้ นำไปใจ๊ได้บ่ฮู้จักจบสิ้น ทั้งชาตินี้และชาติต่อๆ ไป ส่วนทานชนิดอื่นๆ ผู้ตี้ฮับได้ฮับแล้ว บ่ช้าก็หมดสิ้นไปศรัทธา ส่วนธรรมทาน วิทยาทานนี่ โอ้ เป๋นสิ่งตี้ติดตั๋วเฮาไปตลอดชีวิตนะ เปิ้นบอกว่า สัพพะทานัง ธัมมะทานัง ชินาติ เนี่ย ศรัทธาอี่ป้ออี่แม่ตังหลาย ก๋านหื้อธรรมทานชนะก๋านหื้อทั้งปวง จุดมุ่งหมายของก๋านหื้อตานนั้น ก็เปื้อหื้อทำคุณ เป๋นก๋านเปื้อยึดเหนี่ยวน้ำใจ๋ ถ้าหื้อตานเปื้อทำคุณนั้น เปิ้นบอกว่าเป๋นก๋านเปื้อหื้อยึดเหนี่ยวน้ำใจ๋กั๋น หื้อเปื้อหื้อผู้ฮับนิยมชมชอบในตั๋วผู้หื้อ บ่ได้มุ่งหมายเปื้อบำเพ็ญบุญ เจ้นคนตี้สมัครผู้แทนเนี่ยศรัทธา เอาตังค์ไปแจก เอาทำ เอาฐินผ้าป่าไปหื้อ ก็หวังเปื้อจะหื้อผู้ตี้ได้ฮับบุญนั้น ได้มาจ้วยเหลือต๋น อันนี้เป๋นทานเปื้อหวังผลประโยชน์ ข้อตี้สอง ทานเปื้ออนุเคราะห์ เป๋นก๋านอุดหนุนเอื้อเฟื้อจ้วยเหลือด้วยความเมตตากรุณา เจ้น ป้อแม่หื้ออาหารแก่ลูก ครูอาจ๋ารย์หื้อความฮู้แก่ศิษย์ อันนี้ถือว่าเป๋นตานตี้เปื้ออนุเคราะห์ ข้อตี้สาม ตานเปื้อจะบูชาคุณ เมื่อมีผู้ปรารถนาดีต่อเฮา เมตตากรุณาจ้วยเหลืออุปการะเฮา เจ้น ป้อแม่ครูอาจ๋ารย์ เฮาก็แสดงความเคารพนบนอบต้าน ด้วยก๋ายวาจาใจ๋ บูชาคุณของต้านด้วยทรัพย์สินเงินคำต๋ามก๋ำลัง ยามต้านเจ็บเป๋นเย็นอุ่น เจ็บป่วยก็ฮักษาพยาบาลเปิ้น บ่ละบ่ทิ้งเปิ้นในยามตี้ทุกข์สุขทุกข์อยู่ นอกจากนี้บุคคลตี้ควรบูชาคือพระภิกษุสามเณรผู้ทรงศีล ผู้ชี้ตางสันติสุขแก่โลก หื้อเฮาได้ฮู้จักบาปบุญคุณโต้ษ เป๋นธุระสั่งสอนธรรมะแก่ประชาชนหื้อป๊นทุกข์ เฮาก็อันควรบูชาต้านโดยปัจจัยสี่ เปื้อหื้อต้านมีก๋ำลังบำเพ็ญสมณธรรมและบำเพ็ญประโยชน์แก่มนุษย์ต๋ามสมณวิสัย ต๋ามก๋ำลังสติปัญญาของเปิ้นศรัทธา ข้อเตือนใจ๋ คนเฮาเมื่อต๋ายไปแล้วทรัพย์สมบัติแม้แต่เข็มเล่มเดียวก็บ่สามารถนำติดตั๋วไปได้ วิธีเดียวเท่านั้นตี้จะนำทรัพย์สินติดตั๋วไปได้ก็คือก๋านนำทรัพย์นั้นมาจ่ายแจกเตตาน จ้วยเหลือสังคม จ้วยเหลือคนอื่น ทานเป๋นประโยชน์แก่ผู้มีชรา ความแก่ พยาธิ ความเจ็บ มรณะ ความต๋าย เผาผลาญอยู่ ถ้าฮู้จักขนทรัพย์ออกโดยทาน ทรัพย์นั้นย่อมเป๋นประโยชน์แก่เขาได้ ทรัพย์ตี้บำเพ็ญทานแล้ว ชื่อว่าขนออกแล้ว ดูเต๊อะเจ้าของเรือนตี้ถูกไฟไหม้ ทรัพย์ใดตี้ขนออกได้ก็เป๋นประโยชน์แก่เขา ส่วนทรัพย์ใดตี้ขนออกบ่ได้ ไฟก็ไหม้อยู่ในเฮือนนั้น ศรัทธาญาติโยมอี่ป้ออี่แม่ ทานตี้หื้อแล้วบ่ได้บุญมีกี่อย่าง ไปกึ๊ดว่าหื้อทุกอย่างจะได้บุญนะศรัทธา มันยังมีก๋านตานก๋านหื้อตี้บ่ได้บุญเนี่ย เปิ้นบอกว่า นึ่ง หื้อสุรายาเสพติด บุหรี่ เหล้า กัญชา ยาบ้า อันนี้บ่ได้บุญ สอง หื้ออาวุธ เช่น เขาก่ำลังทะเลาะกั๋น ยื่นปืน ยื่นมีดหื้อ โอ้ อันนี้บาปแล้วศรัทธา แล้วก็แหมอย่างก็คือ หื้อมหรสพ เช่น พาไปดูหนัง ดูละคร ฟังดนตรี ทำหื้อกามฉันทะของเขากำเริบ อันนี้บ่ถือว่าตานตี้ดีในพุทธศาสนานะศรัทธา ข้อตี้สี่ หื้อสัตว์เพศตรงข้าม เช่น หาสุนัขตั๋วเมียหื้อตั๋วผู้ หาสาวๆ ไปหื้อเจ้านายอะ อย่างอี้บ่ใจ้ตาน บ่ถูก ผิด ข้อตี้ห้า หื้อภาพลามก เอาหนังสือลามก เอาสิ่งยั่วยุกามารมณ์ตางเพศไปหื้อ อันนี้ก็บ่ใจ้ตานตี้ถูกต้อง วิธีทำตานหื้อได้บุญมาก ข้อตี้นึ่ง วัตถุทานต้องบริสุทธิ์ ก็ตานนั้นจะต้องเป๋นของตี้บริสุทธิ์ ของดีอะศรัทธา ของบ่มีมลทิน ข้อตี้สอง เจตนาในก๋านหื้อทานนั้นต้องบริสุทธิ์ ก่อนหื้อมีจิตใจ๋เลื่อมใสศรัทธาเป๋นทุนเดิม เต๋มใจ๋จิตจะทำบุญนั้น ขณะตี้หื้อก็ตั้งใจ๋หื้อ หื้อด้วยใจ๋เบิกบาน อันนี้ถึงจะเป๋นบุญเป๋นตาน ข้อตี้สาม หลังจากหื้อไปแล้วจิตใจ๋ก็แช่มชื่น บ่นึกเสียดายสิ่งตี้หื้อไปแล้วนั้นแต่ประการใด แบบนี้เนี่ยเรียกว่าเจตนาบริสุทธิ์ ข้อตี้สาม บุคคลบริสุทธิ์ก็คือเลือกหื้อบุคคลตี้เป๋นผู้มีศีล คนตี้เปิ้นมีความจ๋ำเป๋น เป๋นป้อเป๋นแม่ เป๋นครูบาอาจ๋ารย์ เป๋นคน เป๋นญาติปี้น้อง เป๋นญาติผู้ใหญ่ตี้ได้รับความลำบาก หรือว่าเป๋นบุคคลทั่วไปตี้มีศีลมีธรรม พระสงฆ์องค์สังฆเจ้า ครูบาอาจ๋ารย์ผู้อยู่ในศีลในธรรม อันนี้เรียกว่าบุคคลบริสุทธิ์ศรัทธา ผลของตาน ก๋านหื้อตานเป๋นเรื่องความจุ่มเย็น ผู้หื้อตานอยู่เสมอย่อมมีใจ๋ผ่องใสเยือกเย็น หมู่ชนตี้นิยมหื้อตานย่อมบ่มีความเดือดร้อนใจ๋ เนื่องจากว่าต่างคนต่างอาศัยไมตรีถ้อยทีถ้อยอาศัยซึ่งกั๋นและกั๋น อันนึ่งผลก๋านหื้อตานนั้นจะสะสมอยู่ในใจ๋ของเฮา ทำหื้อมีอำนาจ มีพลัง สามารถดึงดูดทรัพย์ได้ ถ้าใผสั่งสมก๋านหื้อและก๋านเสียสละมามาก จะมีพลังดึงดูดทรัพย์มากศรัทธา ถ้าใผตี้มีจิตใจ๋ตระหนี่ มีความโลภมาก จะมีพลังดึงดูดทรัพย์น้อย โบราณต้านจึงกล่าวขานเรียกว่า ผู้คนตี้ทำทานมามากจะทำหื้อร่ำรวย แม้พระสัมมาสัมพุทธเจ้าก็ยังทรงยกย่องทานไว้หลายอย่างลักษณะดังนี้ ผู้หื้อย่อมพอใจ๋ นี่ศรัทธา ผู้หื้ออาหารจื้อว่าหื้อก๋ำลัง ผู้หื้อผ้าจื้อว่าหื้อวรรณะ ผู้หื้อยานพาหนะจื้อว่าผู้หื้อความสุข ผู้หื้อประทีปโคมไฟจื้อว่าหื้อจักษุ ผู้หื้อตี้พักอาศัยจื้อว่าหื้อทุกสิ่งทุกอย่าง ผู้หื้อธรรมเป๋นทานจื้อว่าหื้ออมฤตธรรมศรัทธา ผู้หื้อประทีปโคมไฟจื้อว่าผู้หื้อจักษุ นี่ศรัทธาอี่ป้ออี่แม่ตังหลาย บัดเดี่ยวนี้เปิ้นจะหล่อเตียนวัสสากั๋นนะ แล้วก็เอาไปทอดถวายตี้วัดพระบาทอุดมน้ำบ่อสวา วัดพระบาทอุดมน้ำบ่อสวาก็จะได้มอบหื้อวัดวาอารามในสังกัดของเปิ้นตี้ร่วมกิ๋นร่วมตานกั๋นตลอดเนี่ย เปิ้นก็จะไปถวายตี้วัดเหล่านั้นอีก เตียนตี้เฮาทำประทีปโคมไฟเนี่ย เตียนแสงสว่าง เปิ้นเอาไปอ่านธรรม เปิ้นเอาไปทำกิจกรรม ศรัทธาญาติโยม ก็จะทำหื้อประโยชน์จากก๋านตี้เฮาได้ตานเตียนนี่ ตานประทีปโคมไฟนี่ มีแสงสว่างตางปัญญาเกิดกับเฮาตลอดเวลา ฉะนั้นศรัทธาญาติโยมอี่ป้ออี่แม่เน่อ ใผตี้ได้ยินได้ฟังข่าวสารเรื่องนี้ก็แบ่งบอกกั๋นต่อๆ กั๋นไป จะมีก๋านหล่อเตียนวันตี้ 15 ตี้โรงเรียนบ้านทุ่งโป่ง ตี้วัดทุ่งโป่ง เปิ้นจะจ้วยเหลือโรงเรียนขนาดเล็ก จ้วยเหลือก๋านศึกษา เปิ้นจะฮักษาประเพณีนี้ไว้ หมู่เฮาจ้วยกั๋น ก๋านหื้อประทีปเป๋นตาน หื้อแสง เท่ากับหื้อแสงสว่างเป๋นตานศรัทธา เอาละ ต๋อนนี้ผ่อเวลาแล้วก็คงจะได้เวลาตี้จะแบ่งปั๋นหื้อศรัทธาอี่ป้ออี่แม่ได้โทรมาอู้มาจ๋ากั๋นเนาะ ตี 4:43 นาที มีเวลาแหม 10 กว่านาที ได้โทรมาอู้มาเอ่ยกั๋นเนาะ 0808844173 0808844173 เอ้า โทรมากั๋นได้เลย โทรมาอู้มาจ๋า จะสอบถามเรื่องอะหยัง จะโทรมาหื้อก๋ำลังใจ๋กั๋นได้ตังนั้นเนาะ 0808844173 เน่อ เอ้า ปี้น้องตางแม่แจ่ม ปี้น้องตางเมืองฝาง ปี้น้องตางเมืองน่าน ปี้น้องเมืองปาน ปี้น้องตางใดก็แล้วแต่ สะดวกโทรมา มีสตางค์ในโทรศัพท์ โทรมากั๋นได้เลยเน่อ 0808844173 ได้อู้ได้จ๋ากั๋นเนาะ ได้อู้ได้จ๋าไปแล้วเรื่องของก๋านหื้อตาน เจตนาในก๋านหื้อตานนั้นสำคัญ ถ้าหื้อตานโดยเจตนาตี้บริสุทธิ์ ตานนั้นก็จะมีผลมากมหาศาล เอา เจริญปอน อี่แม่ แม่ก็อยากได้แหละลูก ตี้ว่าอันเตียนนะ แม่จะปรึกษาอาจ๋ารย์เนาะ เจ้า บอกหื้ออาจ๋ารย์เปิ้นนี่ อาจ๋ารย์มาวัดน่ะว่า เออ เจ้า แอบมาตุ้งโป่งบ่ได้ มันก็ว่า ลูกถามว่าวันตี้ 14 เอี้ย ถ้าแม่จะไปนะ วันตี้หยังลูก วันหล่อเตียนก็ 15 นะกะอี่แม่ วันตี้เปิ้นบอกนี่กะ ถ้าอี่แม่จะมาก่อนก็ 14 มันว่าบ่ได้ว่ะ แล้วแม่ก็ว่าต๋ามใจ๋อาจ๋ารย์เน่อ ถ้าว่าละแม่ได้ก็ ไอ้บอกแม่เงาก็ เจ้า สาม มันก็ว่าบ่ได้ เดือนหน้าปู๊นบ่ จะไปนั่นไปวัดพระกั๋นนะ เจ้า เออ เจ้า แม่ถ้ามีบุญแม่ใช่จะได้ไปอยู่ลูกเนาะ เจ้า สาธุนะ แม่จะไป เตรียมบุญไว้ ทำเรื่องเซ็นนะ เจ้า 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 ลูก เจ้า แม่ฟังแต่เจ๊าจะเอาบอนเอาหยังตวยลูกอยู่ ยังบ่หลับจนนั่งอยู่เนี่ย เอา สาธุเน่อ บุญฮักษานะแม่นะ เอา ปันกั๋นคนน้อย แม่ฟองจันทร์ เจริญปอน ปี้น้องดอยหล่อ กราบไหว้สาเจ้า จะได้บ่ได้ไปเปิ้นนะ เออ เออ เป๋นหยัง บ้านเฮาก็แก่นนะ เจ้า เจ้า เป๋นหยังอี่แม่ เจ้า อนุโมทนาบุญกับเปิ้น อยู่บ้านก็ฟัง เจ้า ก๋านถ่ายทอดได้เน่อ เจ้า เจ้า สาธุ สาธุ เจ้า บุญฮักษาแม่เน่อ เจ้า สาธุเจ้า เอ้า เจริญปอน แม่จันทร์ศรีสุขา มีความสุขเหลือเกิน เจ้า ไหว้สาเจ้า เจ้าแม่ เออ แม่ฟังอยู่เน่อ ฟังอยู่เน่อ หลับก้า หลับอยู่เน่อก้า แม่หลับ แม่หลับ ตั้งแต่ลูกเปิดรายก๋านมา แม่หลับตั้งแต่ เออ เสียงใค่หลับขนาดนั้น มันลูกจะเป๋นหวัด แอ่วนักนะก้า เออ เออ เป๋นหวัดแล้วบ่ เจ้า สาธุนะแม่นะ บุญฮักษา อ้าว ปันกั๋นคนน้อย ปันกั๋นคนน้อย อ๋อ อ้าว แม่สายทอง โอ้ แม่จันทร์เรือนใส เจ้า แม่เอาทองเงินมาเจ้า เจ้าแม่ เจ้า แม่สายทอง แม่สาย 98 75 เนี่ย เจ้าอี่แม่ 15 อันกรกฎานะ เจ้า แล้วก็ว่าหาได้ให้ฮอมเปิ้นไป แล้วก็วันวิสาขบูชาก็ฮอมเปิ้นไปหล่อพระเจ้า โอ้ ดีแล้วแม่ ทำวิหารเนี่ย เจ้าแม่ ห้องน้ำเจ้า ได้ฮอมเปิ้นไปบ่ลูกเจ้า โอ้ ดี ดี ดีเนาะ ฮอมไป คนเล็กคนน้อยจ้วยกั๋นไปเนาะแม่เนาะ เจ้า เจ้า ตื่นมาก็ได้ยิน ท่านมาหานี่เขา ตาปิ้งเรือ อี่ป้ออี่แม่น่ะ ดีใจ๋เจ้า เจ้า เจ้า ก๋ำลังใจ๋นะเจ้า สาธุ สาธุเจ้า กราบไหว้สาเจ้า เจ้า บุญฮักษาแม่เน่อ เอา เจริญปอน แม่จันทร์เรือนใส เจ้า ฟังอยู่เน่อเจ้า ชัดเจนดีเจ้า โอ้ ส่งฮูปไปหื้อต้านพระครูแล้ว ฮูปอี่แม่วันนั้นน่ะ พระครูส่งหื้อแม่ยัง เจ้า ส่งแล้วเจ้า เออ ขอบคุณหลายๆ เน่อ เออ ฮูปคนงาม ไปไหนต้องถ่ายไว้ เออ แต่ว่าไปสมัครแล้วบ่ได้อบรม ปลอดภัยหน่อย ได้เตรียมงานอยู่ เจ้า สาธุนะแม่นะ เจ้า ขอบคุณอี่แม่บุญฮักษาเน่อ แม่ย่าจันเรือนใจ๋ เจริญปอน ป้อหนานประเสริฐนาน้อย ปี้น้องตั๋วแทน ปี้น้องเมืองน่านมาละ ไหว้สาครับเนาะ ติดต๋ามได้ฟังได้เจ้าวันแล้วเนาะ อ๋อ อี่ป้อเนาะ สาธุเน่อป้อเน่อ น้ำเนียงเสียงปากป้อก็จะดีใจ๋แม่นนะ น่าหันต๋าอยู่เนาะ เนี่ยจ้ะ ได้อยู่ใก้กั๋นได้ เออ ได้หันกั๋นสักวันน่ะ ตึงจะไปแอ่วหาปี้น้องเมืองน่านเนี่ย ใก้กั๋นได้ โอ้ ข้าก็ติดต๋ามนำตวยแต๊เนาะ ตุ๊ลุงเอ้ย เออ ดีแล้วป้อ ขอกำลังใจ๋หื้อตุ๊ลุงเน่อ อยู่ดีมีสุข อายุมั่นยืนยาว เป๋นหลวงโพธิ์หลวงไทรต่อไปครับเน่อ สาธุ บุญฮักษาป้อเน่อ ครับ กราบไหว้สาครับ สาธุ สาธุ รักษาความดีนะครับเน่อ สาธุป้อ ป้อหนานประเสริฐนาน้อยเนาะ อี่ป้อนี่เป๋นตั๋วแทนเมืองน่าน แม่สุแก้ว คำอ้วน ศรีโพธาราม ท่านอาจารย์ แม่ฝากตาง ท่านอาจารย์ไปรอเตียนคุณนะเจ้า เจ้าได้ก่อแม่ เจ้า ฝากเดี๋ยวนี้นะเจ้า เจ้า อี่แม่ส่ง เฮามีไลน์กั๋นก่อแม่ โอ้ มีเหมือนกั๋น เออ อี่แม่ส่งอันจื้อมา เฮาจะส่งจื้อวันเดือนปี๋เกิด โอ้ เดี๋ยวแม่บอกหั้นเลยบอก ฮะ จดเอาอี้ เดี๋ยว แม่เลย เอาวันเดือนปี๋เกิดก่อป้อ อ๋อ แม่เกิดวันตี้ 4 เดือนพฤศจิกา 4 พ.ย. อ๋อ ปี๋เหรอ ปี๋ 8 เจ้า หืม ปี๋ 8 เจ้า 2548 เนาะ เออ 2498 98 98 อ๋อ เจ้า โอเค แม่สุแก้ว เจ้า ขอบคุณเน่อแม่เน่อ เจ้า เจ้า จ้า สาธุ สาธุ เจริญปอน คนงามชัยปราการ เจ้า ไหว้สาเจ้าต้านมหา เออ ไปชัยปราการ ผ่านไปบ่ปะกั๋นสักกำ ปะ ปะแน่นอน ถ้าตานเตียนอะ ตานเตียนเปิ้นเนี่ย หล่อเตียนมาดู มาฮักกั๋นแต๊เนาะ เจ้า วันนี้เสียงแหบก่ะต้าน ต้านเป๋นหวัดก่ะ ตื่นเจ๊าก็อย่างเอี้ย อี่แม่ เสียงมันได้วอร์ม มันได้ร้องเพลง ต้านตั้งเมื่อตี 3 แล้ว โอ้ย เปิดเพลงอันอย่างเสียง ป้อบ่มีนะ เสียงแหบนี่เนาะ เจ้า เจ้า สาธุ เจ้า บุญฮักษาแม่เน่อ เจ้า ไหว้สาเจ้า แม่ศรีธร หนองบัว ชัยปราการ เจริญปอน คนบ้านเดียวกั๋น เจ้า ไหว้สาเจ้า เจ้าแม่ แม่ฟังอยู่เน่อ ฟังอยู่เน่อ 15 กรกฎาเนาะ ไปก่อจ้า ถ้าบ่ไปจดขาดเลยเนาะ ฮะ บ่ไปจดขาดเลย อาจ๋ารย์พระครูอภิวัฒน์จดอี่แม่ขาดเลย เจ้า ได้ก่ะ มันจะสอนยังโหมเจียนะ ว่าวันตี้หยัง อ๋อ เดี๋ยวก็ฟังไปเรื่อยๆ เดี๋ยวก็ฮู้ เพราะสปอตหยังต่างๆ เปิ้นก็ออกไปเรื่อยๆ ครูบาอาจ๋ารย์เปิ้นก็จะจ้วยกั๋นอู้กั๋นอยู่แม่ เจ้า เจ้า เนาะ เจ้า ขอบคุณนะแม่นะ เจ้า บุญฮักษาเน่อ เจ้า เจ้า กราบไหว้สาเจ้า เจริญปอนแม่สุทัศน์ แม่วาง เจ้า สาธุต้าน ถ้ามีบุญก็จะได้ไปอยู่ เนาะ บุญมี จะชอบอู้อยู่ต้าน บุญมี ไปหา เออ มีบุญก่ะ อี่แม่มีบุญอยู่แล้ว เนาะ สาธุ มี มีบุญ ได้ไปอยู่แล้ว บุญมีต้องไป เนาะ เจ้า สาธุ สาธุต้าน เจ้า ขอบคุณอี่แม่เน่อ แม่สุทัศน์ โยมแม่บอกถ้ามีบุญจะได้ไปเอง บุญมีอยู่แล้ว เจริญปอนแม่มะลิวัลย์ ปะกั๋นสักกำเนาะแม่เนาะ วันนั้นเนาะ เอาแม่มะลิวัลย์ เจ้า ได้ปะอี่แม่สักกำ แม่ไปเอารถตู้ไปกั๋น รถมัน เอาไปของกั๋นวันนั้นน่ะ วันตี้ 15 นะ วันตี้แม่ไปวันนั้นน่ะ วันตี้อันวัดพระบาทอุดมอ่ะ อ๋อ กะ โอ้ อี่แม่คณะ อี่แม่มานึ่งรถตู้ก่อนกะ เจ้า แม่เขาก็ไปอันตานตี้อันกุฏิค่ะ อ๋อ เจ้า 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 เออ ตานเสร็จแล้ว แล้วก็ไปอัน 3 โมงก็ไปตี้ลานน่ะ อนุสาวรีย์นั่นนะ อ๋อ เจ้าแม่ ตี้ลานแล้วก็มาฮับต้อน เอาของ ตี้ลานกิ๋นของหวานขนมเส้นอะหยังมา เออ ตี้ลานนี่ต้องอิดแหละเปิ้นแหละต้านนะกะ ต้อนรับ น่ะค่ะ ดูแลสะปะแก บ่ได้ปะกั๋นสักกำอะ เออ บ่ได้ปะกั๋นสักกำนะ มันอันถ้าผังมาแค่ 3 โมงนี่เถิงอันเจียงใหม่ละแม่ แม่ไปนะ แม่ก็เถิงบ้านปอ 6 โมงอะ เจ้าแม่ เจ้า แอ่วเตียนลานเอาเขาไปแอ่วพระเจ้าละแขงขึ้นไปบนนู่น อย่างตี้เขาไม่หันนั่นนะ แม่ก็ปาขึ้นไปบน เจ้า เขาเกยไปแล้วเขาก็ว่าม่วนดีเนาะ เออ แต่กะ ได้หันเสรีอยู่เนาะ แม่ซ้ำไปเจียงใหม่ ไปนอน ไปวันก่อนนั่นละ อ๋อ ไปนอนมาเถิงตะวานี่ อ๋อ เอาหลานเข้าหอ โอ้ หอแพทย์ แอ่ว แอ่วติ๊กๆ แล้วนี่ อีแม่นี่ เข่าก็บ่ดี แอ่วติ๊ก ไปตานนั่นนี่บ่ฮู้ เออ ตานตี้เปิ้นนั้นแป๋งบ้านนึ่ง คนนั้นบ่มีนั่นนะ อ๋อ สองหลังแม่เขาก็ไปตาน เอาคณะแม่เขาเนี่ยไปตานกั๋น โอ้ ดีแล้วเนอะ ขอบคุณอีแม่ วันตี้ 15 อย่าไปละกั๋นนะ เจ้า สาธุ สาธุ บุญฮักษา เจ้า ไหว้สาเจ้า ไหว้สาเจ้า สาธุ อีแม่ เจ้า แม่มะลิวัลย์ พิเคราะห์งาน แม่บัวผัด กุหลัน แม่ฟังอยู่นะเจ้า ฟังเมื่อเจ๊ามาละ เออ ไปแอ่วไหนก็วันนั้น วันนั้นไปแอ่วอุตรดิตถ์อย่างนั้น ปะมหาสกรรมใช่ไหม แต่ แตกกั๋นเนาะ โอ้ กึ๊ดเติงหาแม่ ปะโท ไปปุ้นปะกั๋น ไปอันอุตรดิตถ์ ไปใส่บาตร ปะกะ เขาบอกเปิ้นชวนไป เขาเกยไปกำเตื้อ ก็ได้ไปปอเปิ้น และเปิดหูเปิดต๋าพ่อง บ้านเฮาก็ เฮาทำอยู่เรื่อยๆ อยู่แล้วเนาะ เปิ้นก็นึ่ง แม่ชีเปิ้นนักเนาะ เจ้า ปุ้นนะ เนาะ ใช่ไหม บ่ลังใค่เป๋นแม่ชีเหียก้านี่ล่ะ หึ เออ วันนี้นั่นแหละ แม่ลูกบ่ฮู้ว่า 3 โมง ลูกเข้าสุกนี่ 4 ทุ่มแล้วมาหาเดี๋ยวเนี่ย สิไปไซน์จีอะ ไปไหนก็ ไซน์จี บนดอยปุ้น โอ้ย ไปใช้ตวยเขาอยู่ ไป ฮะ ไปไซน์จี พันนักน่ะ พันนันจักรพรรดินั่นแหละ โอ้ สาธุ สาธุ เออ แม่จะได้เอาจักรพรรดิไปถวายมหาเหมือนกั๋นนะวันนั้นนะ เป๋นหยัง เป๋นหยัง เดี๋ยวนี้เอาของกำลังเลือกซื้อมาจากบ้านนี่บ่ได้ โอ้ ราคาดีเนาะ ปี๋นี้เนาะแม่เนาะ ฮะ ราคาดีอยู่ก้าลิ้นจี่ 65 บาท 60 โอ้ 30 ดีละ เอา ดีละ กี่วัน เจ้า เจ้า ขอบคุณแม่นะ ขอบคุณแม่นะ เจ้า เจ้า อ่ะ แม่ ปัน ปะกั๋นเนาะ เจ้าแม่ อ้าว ปันกั๋นกับแม่สุแก้ว แม่สุแก้ว ศรีเตี้ย โอ้ มาแล้ว มาแล้ว เจ้า กราบไหว้สาเด้อท่านพระมหาเจ้า ฟังอยู่เจ้า เจ้า ตางบ้านศิลปพรศรีเตี้ยนี่นะ มันบ่มีหมู่ปอย มันมีก็แม่คนเดียว บ้านนี่หลายหันนัก แต่เปิ้นฟังแต่ละเจ้า เสียดายนี่ฮะ อีแม่นี่ขาดบริวารนี่ ฮะ ขาดบริวารนี่ แม่สุแก้วนี่ติดต๋ามกู้ต๋นกู้องค์เนาะ เออ โอ้ ตลอดไปเลย เอาธรรมะธรรมโมเนี่ยเป๋นตี้จั้งตี้เปิ้งเด้อท่านพระมหาเจ้า โอ้ ดีก่ะ สาธุอีแม่ เจ้า ฟังเถิงเมื่อเจ๊าเมื่อแลง โอ้ เอ้า มันบ่มีหมู่ เปื้อนมีหมู่ก่อนแม่ โอ้ย เปื้อน เอ้า ไปอยู่ดอยหล่อบ่ ไปอยู่ดอยหล่อบ่ เขาไปอยู่แต่มันบ่มี ดอยหล่อนี่หมู่นักเด้อ เออ ดอยหล่อนี่หมู่นักหนา โอ้ วัดเหล่ามณฑาทิพย์นี่ก้าเนาะ เจ้า ศรีเตี้ย บ้านโฮ่ง ละปูนเนี่ย มันบ่มีเผย เออ เจ้า เอาละ มีใผก็เป๋นก๋ำลังใจ๋อีก เจ้า สาธุ บุญฮักษาอีแม่เน้อ เจ้า อนุโมทนาบุญตวยเด้อ สาธุ